ลักดันซุกยู้ซ่อยกันไปนะคะ ไปมื้อละเล็กมื้อละน้อยก็เดี๋ยวก็หลายไปเองนะคะ พี่น้องนะคะเนาะ แม่นบ่ นั่งนานเฮาก็ไปทักไปทายไปให้กำลังใจกันจักว่างจักคราวก็ได้พี่น้องนะคะ ไปนะคะ แม่เอียดก็ไปคือกันนะคะ ไผว่างก็ไปนะคะเนาะ นอกจากว่าถ้าขึ้นไลฟ์สดตรงกันจังซี้ บางเทื่อแม่เอียดก็ไปบ่ได้นะคะ ถ้าบ่ตรงกัน ยามใดถ้ามันบ่ตรงกัน แม่เอียดก็ไปเองนะคะเนาะ แม่เอียดก็จะไปของแม่เอียดเองนะคะ เพราะว่าแม่เอียดก็จะเอาช่องจริงของแม่นี่แหละไปนะคะ ไปพูดไปทายจักคราวแล้วก็เฮาก็ออกมา แล้วก็เฮาก็จะเอาพวกน้องๆไปนะคะ ให้น้องๆไปเป็นเพื่อนด้วย ไปเป็นเพื่อนพูดคุยทักทายกับเฮานำเนาะพี่น้องเนาะนะคะ ยายเอียดให้แกไปพักผ่อนแล้วยายพอง แกใช้พลังงานเยอะ ใช้พลังงานเยอะ ก็เลยให้แกไปพักผ่อนละ ต่อไปก็เปลี่ยนหน้าที่กันเป็นยายอูทีนี้ เอ้ย ไม่ใช่ ก็เป็นยายเอียดขึ้นแล้วนะคะ ยายอูไปพักแล้วนะคะ ยายอูไปพักแล้วนะคะ ต่อไปก็เป็นหน้าที่ของยายเอียดนะคะ ตอนเช้านะคะ ตอนเช้าจะเป็นหน้าที่ของยายเอียด แต่ตอนค่ำบางวันก็จะเป็นยายอูนะคะ ให้เป็นแค่บางวันนะคะ กุลาจะสองสามมื้อสี่มื้อจังมาอีก จังมาใหม่นะคะ ช่วงนี้ก็ไม่ขึ้นถี่นะคะ เพราะว่าค่อยๆไปพี่น้อง สองสามมื้อหรือสี่ห้ามื้อจังขึ้นอีกนะคะเนาะ นะคะ มาสร้างสีสันให้พี่ให้น้องเฮาเนาะพี่น้องนะคะ เนาะ ไปเบิ่งคลิปกันเด้อพี่น้องนะคะ ไปเบิ่งหนังขายยากันเนาะพี่น้องเนาะ ไปซื้อยูกซื้อยากันนะคะ ไผบ่ทันฮู้จักกันก็เป็นหมู่เป็นพวกกันไว้เด้อพี่น้องนะคะ ไปเบิ่งแล้วก็บ่ต้องข้ามดอกพี่น้องนะคะ มันหลายก็เบิ่งพี่น้อง มันน้อยก็เบิ่งนะคะ หนังขายยาเนาะ แนวมันได้เบิ่งแล้วก็ต้องเบิ่งให้มันจบนะคะเนาะ แม่จะบ่ข้ามนะคะ แม่จะเบิ่งจนจบนะคะ เพราะว่าอะไร เพราะว่าเรารู้ดีว่ามันจะ ว่าเป็นยังไงใช่ไหมพี่น้องนะคะ กำลังใจของคนทำช่องก็คือการไม่ข้ามโฆษณานะคะพี่น้องเนาะนะคะ แม่นถึงจังหวะเฮาเจ้าข่อยก็ แม่นถึงจังหวะหมู่เฮาเจ้าข่อยก็ หมู่คงจะบ่อยากให้ข้ามคือกันแม่นบ่พี่น้อง เฮาคิดเอาจังซั่นดีกว่านะคะเนาะ แม่เอียดเคยเห็นนะน้องสวย แม่เอียดเคยเห็นนะคะ คนวัยทองพี่น้องเนาะ เขาเรียกว่าวัยทองเนาะพี่น้องเนาะ คนที่เข้าหลักห้าหรือว่าคนที่ 40 ปลายขึ้นไปนะคะ แม่เอียดเคยเห็นผู้หนึ่งนะคะ ที่ว่าเฮ็ด ว่าจะออกกำลังกายหยังแหน่นิดๆหน่อยๆสิเหื่อ เหื่อว่าแม่นอาบน้ำพี่น้อง ยายเอียดเคยเห็นนะคะ เพิ่นมานั่งเช็ดให้เบิ่งเลยนะคะ ขนาดเพิ่นนั่งเว้านำเฮานี่นะคะ เพิ่นมานั่งเว้านำคุยนำเฮานี่ เพิ่นสิมีผ้าขนหนูน้อยผืนหนึ่ง สิเช็ดเหื่อเจ้าของนี่อยู่ตลอดเวลาพี่น้อง เว้าซื่อๆ เว้าออกมาซื่อๆนี่นะคะ หรือว่าใส่แฮงยกของนิดๆหน่อยๆซื่อ เหื่อพี่น้อง เหื่อ เหื่อ เป็นคนเหื่อหลาย นี่เขาเรียกว่าวัยทองนะคะ แต่ว่าแม่เอียดหั้นบ่เป็นนะคะ แม่เอียดบ่เป็นแบบเหื่อหลายพี่น้องเนาะนะคะ ขอบคุณนะคะ ขอบคุณเพื่อนๆพี่ๆน้องๆนะคะ พยายามอย่าให้ขาดน้ำเด้อน้องสวยนะคะ ถ้าเหื่อออกหลายเฮาต้องกินน้ำเยอะๆนะคะเนาะ เพราะว่าเฮาเป็นคนกินน้ำเยอะนำนั่นล่ะ น้องสวยเป็นคนกินน้ำ มักกินน้ำนำเนาะพี่น้อง เหื่อออกหลายก็ดีอยู่ มันเป็นการลดน้ำหนักไปในตัวนำเนาะพี่น้องเนาะ แต่อย่าให้ออกเยอะนะคะ มันสิเมื่อยนะคะ